హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సిఆర్ఆర్ ఈవినింగ్ ఫ్రెండ్స్. అంటే చూస్తున్నారు కదా, ఇది వచ్చేసి కోలార్ మార్కెట్లో అది ప్రజెంట్ 3 గంటల టైంలో పడ్డ వర్షం. చూడండి అసలు బాక్స్ కూడా ఎంత కొట్టుకోబోతున్నాయో, భారీగా పడుతుంది. అలాగే తీవ్రమైన గాలి వాన పడుతుంది. చూడండి ప్రజెంట్ కోలార్ మార్కెట్లో పరిస్థితి. ఈరోజు వర్షం అయితే భారీగా పడే అవకాశం అయితే ఉన్నాయి. అలాగే మీ ఏరియాలో ఎక్కడ పడుతుంది మనకి కామెంట్ రూపంలో తెలియచేయగలరు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.